తిరుమల శ్రీవారిని పలువురు ప్రముఖులు దర్శించుకున్నారు. కుటుంబ సమేతంగా స్వామివారిని దర్శించుకుని మొక్కులు చెల్లించుకున్నారు భక్తులు. హీరోయిన్ ఆశికా రంగనాథ్తో పాటు చిత్ర దర్శకుడు కిషోర్ శ్రీవారిని దర్శించుకున్నారు. తమిళ నటుడు విజయ్ కుమార్, హీరోయిన్ ప్రితహరి ఫ్యామిలీ స్వామి సేవలో పాల్గొన్నారు. సినిమా విడుదల సందర్భంగా వెంకటేశ్వర స్వామి ఆశీస్సుల కోసం వచ్చారు. దర్శనం చాలా బ్రహ్మాండంగా జరిగింది. తిరుమల పుట్టి పెరిగి ఇవాళ నా సినిమా సంక్రాంతి రోజు రిలీజ్ అవ్వడం చాలా హ్యాపీగా ఉంది. సో థ్యాంక్ యూ. వెంకటేశ్వర స్వామి గుడి దర్శనం చేసుకుని మన భక్త మహర్షులకు విజ్ఞప్తి రిలీజ్ ఉంది. సో చాలా చాలా హ్యాపీ, చాలా లక్కీ అని ఫీల్ అవుతున్నాను. ఇవాళ ఈ స్పెషల్ డే, ఈ స్పెషల్ రోజు మన నమో వెంకటేశాయ.